드라이버로 몇 개 나사만 드러내고 그냥 액정 빼고 끼우기만 하면 됩니다. 그 후에 다시 재조립을 하고 떨리는 마음으로 다시 전원을 켰습니다. 결과는 성공적. 했는데 잘 작동이 되더라고요. 와, 이게 사설에서 고치면 12만원인데 7만원 주고 샀잖아요. 알고 보니까 공인비만 한 5만원 정도 하더라고요. 이게 좀 자기가 손재주가 없고 걱정된다 싶으시면 그냥 맡기는 게 낫습니다. 근데 자가 수리하는 영상을 보고 이 정도면 할 수 있겠는데? 라는 생각이 들면 자가 수리하는 거 추천드립니다.